సామ్సంగ్ 189 లీటర్స్ 5 స్టార్ రిఫ్రిజిరేటర్ చూద్దాం ఈ వీడియోలో. ఇది అమెజాన్‌లో 15,000 రూపీస్‌కి అయితే పర్చేజ్ చేశాను. ఇది 1 ఇయర్ వారంటీతో అయితే వస్తుంది అండ్ 20 ఇయర్స్ వారంటీ కంప్రెసర్ మీద అయితే వస్తుంది. ఫ్రంట్ మనకి గ్లాస్ ఫినిషింగ్‌తో అయితే ప్రొవైడ్ చేశారు. హ్యాండిల్ మనకి మిడిల్‌లో అయితే ప్రొవైడ్ చేశారు అండ్ లాక్ వచ్చేసి మనకి సైడ్‌కి ప్రొవైడ్ చేశారు. బ్యాక్ సైడ్ అయితే ఇలా చూడడానికి అయితే ఇలా ఉంటుంది స్టీల్‌తోని అండ్ కింద కంప్రెసర్ అయితే ఉంటుంది వైర్స్‌తో ఇలా. డిజైన్ అండ్ క్వాలిటీ అయితే బాగానే ఉంది. పైనుంచి చూడడానికి అయితే ఇలా ఉంటుంది అండ్ ఇప్పుడు డోర్ ఓపెన్ చేసి చూద్దాం. లోపల చూడడానికి అయితే ఇలా ఉంటుంది అండ్ మనకి ఇక్కడ ఫ్రీజర్ టెంపరేచర్ వచ్చేసి 6 లెవెల్స్ వరకు అయితే ప్రొవైడ్ చేశారు అండ్ మనకి ఫ్రీజర్ కెపాసిటీ వచ్చేసి 18 లీటర్స్ అయితే ప్రొవైడ్ చేశారు. మన కింద మిల్క్ ప్యాకెట్స్ పెట్టుకోవడానికి ట్రైన్ కూడా ప్రొవైడ్ చేశారు. ఫ్రీజర్ కెపాసిటీ అయితే బాగానే ఉంది అండ్ ఇందులో 2 సెల్ఫ్స్ అయితే ప్రొవైడ్ చేశారు అండ్ కింద వెజిటేబుల్ బాక్స్ అయితే ప్రొవైడ్ చేశారు వెజిటేబుల్స్ పెట్టుకోవడానికి అండ్ ఇక్కడ మనకు బాటిల్స్ పెట్టుకోవడానికి అండ్ అలాగే ఎగ్స్ ట్రేను కూడా ప్రొవైడ్ చేశారు 2 అండ్ అలాగే ఒక ఐస్ ట్రే అయితే ప్రొవైడ్ చేశారు. మనకి ఇక్కడ వెజిటేబుల్ బాక్స్ చూడడానికి అయితే చిన్నగా ఉంది. తక్కువ వెజిటేబుల్స్ అయితే పడతాయి ఇందులో. నేను ఎక్స్పెక్ట్ చేసిన కన్నా చిన్నగానే వచ్చింది బాక్స్ అయితే. అండ్ మనకి కింద ఆనియన్స్ అండ్ అలాగే ఆలు పెట్టుకోవడానికి ట్రైన్ అయితే ప్రొవైడ్ చేశారు. ప్లాస్టిక్ క్వాలిటీతో అయితే ప్రొవైడ్ చేశారు. వైర్ లెంత్ కూడా చిన్నగానే ఉంది, మరీ అంత పెద్ద ఏం లేదు. మీ ఇంట్లో 2 to 3 మెంబర్స్ ఉంటే ఈ ఫ్రిడ్జ్ అయితే మీకు సరిపోతుంది. తక్కువ బడ్జెట్లో సామ్సంగ్ బ్రాండ్ నుంచి సింగిల్ డోర్ రిఫ్రిజిరేటర్ తీసుకోవాలనుకుంటే 5 స్టార్ రిఫ్రిజిరేటర్ ఇదైతే తీసుకోవచ్చు. దీంట్లో వెజిటేబుల్ బాక్స్ అయితే నాకు మైనస్ అనిపించింది. ఓవరాల్గా ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.